ఇక్కడ చూడండి guys ఒకసారి దారుణమైన వర్షం, దారుణమైన వర్షం తుర్లిపోతుంది. ఒరి నాయుడు ఇప్పుడే కదా నేను ఎడిటింగ్ చేసి యూట్యూబ్లో పెట్టాను, అప్పుడే ఇంట్రో ఇంతవాడు పడుతుంది. ఊరి నాయుడు ఇక్కడ చూడొచ్చు, ఊరి ఎక్కడ పల్లి నొక్కరు వెళ్తుంది. అర్రే మునిగిపోతుంది మా అమ్మ ఇక్కడ దగ్గర చూస్తుంది నీళ్ళు అయ్యి బాబు. నన్ను కొట్టేస్తుంది, నన్ను కొట్టేసి వీడియో తీసుకుంటే చూడండి అన్యాయం చూడొచ్చు. ఇక్కడ బస్సులో ఉన్నాడు షిట్. ఇక్కడ చూడొచ్చు తల మీద నుంచి ఒక షార్ట్ తీగల మీద నుంచి నీళ్ళు వెళ్తున్నాయి అంటే చాలా ఓవర్ఫ్లో అయిపోతుంది. హైదరాబాద్ అంతా మునిగిపోతుంది వర్షానికి, మునిగిపోతుంది. చూడొచ్చు ఇక్కడ దారుణంగా, అతి దారుణంగా పడుతున్న వర్షం. పెరిగింది గాయస్, పెరిగింది. ఎప్పుడు తడిసిపోయా, ఎందుకంటే తడిసిపోయింది, ఏమో తడిసిపోయింది.